কথা হুনিয়া আপনার জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম আল্লাহর দরবারো গিয়া কইবা, "আল্লাহ, আপনার দুস্তে আপনার জমিনো পড়িয়া কান্দিতরা, জাগতা পাররা না, আপনার বন্দা অকলে যেলা কষ্ট কররা।" অউ সময় আল্লাহ রাব্বুল আলামিনে কইবা, "জিব্রাইল, তুমি যাও, আমার দুস্তরে গিয়া কইও, আমার বন্ধুরে গিয়া কইও, পয়লা তাইন মাথা মোবারক তুলিলাইতা, কান্দা বন্ধ করিলাইতা। আমি হাশরর ময়দানর বিচার আমি আল্লায় আরম্ভ করি দিমু।" কউক্কা সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জোরে বলো, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। জোরে বলো, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। জিকির কর সর্বদাই, জারি কর দশ লতিফায়, খুলবে অন্তরের নয়ন, দেখবেন মওলার সিংহাসন। লা ইলাহা ইল্লাল্লাহ, জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। তো আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, আইজ কাইল কিয়ামতর ময়দানো ভাই, কেউর কেউর নায়। নিজর ফুয়ায় বাপরে চিনতো নায়, মায়ে ফুরিরে চিনতা নায়, ভাইয়ে ভাইরে চিনতো নায়, বন্ধুয়ে বন্ধুরে চিনতো নায়। কাইল হাশরর ময়দানো আমরার কি অবস্থা অইবো রে ভাই? এই যে জমিনো আল্লায় পাঠাইছইন, এই জমিন ইখান ভাই চিরস্থায়ী নায়, ক্ষণস্থায়ী। এই জীবন একদিন শুরু অইছে, একদিন শেষ অই যাইবো। এই জীবনর হিসাব গিয়া কাইল কিয়ামতর ময়দানো আল্লার সামনে একটা একটা করিয়া জীবনর হিসাব দেওয়া লাগবো। যতক্ষণ পর্যন্ত কাইল কিয়ামতর ময়দানো সূর্য মাথার উপরে আইবো, জমিন তাম্বার অই যাইবো। আল্লার নবী সাইয়্যিদুল মুরসালিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "মা তাজালু কাদামা আবদিন ইয়াউমাল কিয়ামা হাত্তা ইউসআলা আন আরবাইন, আন উমরিহি ফীমা আফনা, ওয়া আন শাবাবিহি ফীমা আবলা, ওয়া আন মালিহি মিন আইনা ইকতাসাবাহু, ওয়া ফীমা আনফাকাহু, ইলা আখিরিল হাদিস।" জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, কাইল কিয়ামতর ময়দানো লক্ষ লক্ষ মানষর সামনে, লক্ষ লক্ষ মানষর সামনে আল্লাহ তাবারাকা ওয়া তাআলায় চাইর কিবা তো পাঁচ প্রশ্নর জবাব না দিয়া। আবু ইয়াহিয়া এক ছেলে, তার মা বাপ বেমার, আল্লার বন্দা 100 টেকা দিছে, আল্লাহ তাবারাকা ওয়া তাআলায় এই সদকারে কবুল ফরমাউক্কা, এর খাতিরে তার মা বাবার বেমার দিয়া আল্লায় শিফায়ে কামেলা আজেলা নসিব ফরমাউক্কা, আল্লাহুম্মা আমিন। আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, আমি কওয়াত আছলাম, শামসুন নেসা এক বইন, তাইন 150 টেকা দিছইন। আল্লাহ আমার ই বইনর সদকারে কবুল আর মঞ্জুর ফরমাউক্কা। রুকিয়া বেগম আরক বইনে আরো 50 টেকা দিছইন। এর খাতিরে জিন্দা মুর্দা তামামরে আল্লায় মাফ করে দেউক্কা, আল্লাহুম্মা আমিন। আবু ইয়াহিয়া তার নানি লাগি আরো 50 টেকা দিছইন। আল্লায় তার নানিরে হায়াতে তৈয়বা দরাজ ফরমাউক্কা, আল্লাহুম্মা আমিন। ভাই অকল, ইনশাআল্লাহ সদকা হাবুয়ে দিবা, বড় বড় উলামায়ে কেরাম অকল আছইন, আর আমি এক নাকিসরে বাদ মাগরিব দিছইন। ভাই অকল, কেউ আপনারা উঠা বসা করবা না, বড় বড় উলামায়ে কেরাম অকল, আহমদ সঈদ সাব লাখান এক ব্যক্তি মজলিসো আওয়া বউত বড় এক সৌভাগ্য। ই হজরতর ওসিয়ত আপনারা হুনতা। আজির উদ্দিনে তান বেয়াইর চকুত বেমার, চউখ বালা অইবার লাগি 200 টেকা সদকা করছইন। আল্লাহ তাবারাকা ওয়া তাআলায় আমার ই সাবর বেয়াইর বেমাররে শিফায়ে কামেলা আজেলা নসিব ফরমাউক্কা, আল্লাহুম্মা আমিন। আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, আমি কওয়াত আছলাম, কাইল কিয়ামতর ময়দানো লক্ষ লক্ষ মানষর সামনে আল্লায় তুমার আমারে এক নম্বর প্রশ্ন করবা, আন উমরিহি ফীমা আফনা। বন্দারে, জমিনো তোরে 60 থাকি 70 বছর যে জীবন দিলাম, এই জীবন তুই কুথায় ব্যয় করলে তুই খরচ, জবাব দে। অউ যত ভাইয়াইন আছি, কাইল কিয়ামতর ময়দানো একদ ভাইয়াইন্তে আমি সহকারে কইয়ার, আল্লায় যুদি কিয়ামতর ময়দানো আমারে প্রশ্ন করইন, বন্দারে, বালিগ অইছলে মান থাকি লইয়া মউত পর্যন্ত যে জীবন পাইছলে, এই জীবন কুথায় তুই ব্যয় করলে, ওটার জবাব দে। মনে মনে কইয়ার, ইতায় আল্লায় তো দেখরা হকলতা, নাগাল্যান্ড গেলাম, মিজোরাম গেলাম, সৌদি আরব গেলাম, কাতার গেলাম, লন্ডন গেলাম, কত লাখ লাখ টেকা কামাইলাম, আল্লায় তো দেখরা। আমার ভাই অকল, আমার দুস্ত অকল আর বুজুর্গ অকল, আমরা আলমে আরওয়াহ, আত্মার জগতো আমরা ওয়াদা করি আইছি, আল্লাহ আমরারে জমিনো দেও। আয় আল্লাহ, 24টা ঘন্টা তুমার কামর মধ্যে আমরা কাটাইমু। আইজ জমিনো আবার বাদে আমার মন চাই মতো জমিনো কাটাইয়ার, মনর চাহিদা জমিনো পূরণ করিয়ার। এক ভাইও চিন্তা করিয়ার না, আমি যেন দুনিয়ার জমিনো গুনার কাম করিয়ার, আমার নু আল্লায় দেখরা। আমি যেন জমিনো মিছা মাত মাতিয়ার, আমার নু আল্লায় দেখরা। আমি যেন জমিনো হারাম খাইয়ার, আমার নু আল্লায় দেখরা। আমি যেন পরর শেকায়েত জমিনো করিয়ার, আমার নু আল্লায় দেখরা। আমি যেন জমিনো নমাজ ছাড়িয়ার, আমার নু আল্লায় দেখরা। আমি যেন জমিনো মদ পান করিয়ার, আমার নু আল্লায় দেখরা। আমি যেন জমিনো সুদ খাইয়ার, আমার নু আল্লায় দেখরা। আমি যেন দুনিয়ার জমিনো দুই নম্বর কারবার জমিনো করিয়ার, আমার নু আল্লায় দেখরা। আল্লার দেখা থাকিয়া কিয়ামতর ময়দানো এক বেটা ছুটিয়া যাইবার কুনু লাইন নাই। এক নম্বর আল্লায় প্রশ্ন করবা, عن عمره فيما أفناه। বন্দারে, তোরে 60 বছর জীবন দিলাম, 70 বছর জীবন দিলাম, 100 বছর জীবন দিলাম, এই জীবন তুই কুথায় ব্যয় করলে তুই জবাব দে। যতক্ষণ পর্যন্ত কিয়ামতর ময়দানো আল্লার জাতর কসম খাইয়া কইয়ার, কুনু বেটে এবং বেটিয়ে আল্লার সামনে থাকিয়া এই জবাব না দেবা পর্যন্ত এক আপনার ইঞ্চি পর্যন্ত জাগা তুলতায় পারতায় নায়। এই দিন সূর্য মাথার উপরে আইবো, জমিন তাম্বার অই যাইবো। যার যারি চিন্তা করবায় রে ভাই, অউ সময় কয়জন কাইল কিয়ামতর ময়দানো আল্লাহ তাবারাকা ওয়া তাআলায় কিছু মানষরে বিনা হিসাবে আল্লায় আরশে আজিমর ছায়ার তলে আল্লায় জাগা দিলাইবা। কউক্কা সুবহানাল্লাহ। যে মানষে দুনিয়ার জমিনো হর সময় তার দিল অখান বালা বানাইয়া জমিনো চলছে, তার দিলর মধ্যে কুনু বেমার নাই, দুনিয়ার মধ্যে কুনু বেমার নাই। বুলে কিলা বেমার অইতো? কইতা আল্লার বন্দার মন এখানে পাক আর পবিত্র। যে মানষর ভাই দিল অখান বালা থাকবো, আস্তা বডি বালা, অখান তা আমল করবা। যে মানষর দিল অখান ভাই বালা, আস্তা বডি বালা, আর দিলো বেমার হামানির বাদে ভাই আস্তা বডি বরবাদ, আস্তা বডি বরবাদ। আল্লার বন্দায় হারাম খাইবো, কুনু চিন্তা করতো নায়। আল্লার বন্দায় মিছা মাতিবো, কুনু চিন্তা করতো নায়। মন চাই মতো জমিনো চলাফেরা করবো। আমার আল্লাহ তাবারাকা ওয়া তাআলায় কোরআনে কারীমে ফরমাইতরা, যারা জমিনো মন চাই মতো জমিনো চলাফেরা করবো, মনর চাহিদারে জমিনো পূরণ করবো, আল্লার হুকুম বায় চাইতো নায়, কোরআনে কারীমর তরিকা মতো চাইতো নায়। আমার আল্লায় জানাইরা, فأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى، وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। যে আল্লার বন্দায় হর সময় আল্লারে রাজি আর খুশ করিয়া জমিনো চলাফেরা করবো, মনর চাহিদারে জমিনো পূরণ করতো নায়। আল্লার বন্দা কারবারো গেলে আল্লার চিন্তা জমিনো করবো, নবীর সুন্নতি তরিকা আল্লার বন্দায় খিয়াল রাখবো। হর সময় আল্লার বন্দায় আল্লারে রাজি আর খুশ করিয়া জমিনো চলাফেরা করবো। একবারও আল্লার বন্দায় মিছা মাত মাততো নায়, আল্লার বন্দায় হারাম খাইতো নায়, আল্লার বন্দায় নমাজ ছাড়তো নায়, আল্লার বন্দায় মদ পান করতো নায়। যে আল্লার বন্দায় আল্লারে রাজি আর খুশ করিয়া জমিনো চলাফেরা করবো, আমার আল্লায় জানাইতরা, فأما من طغى وآثر الحياة الدنيا। এই জিন্দেগি আল্লার হুকুম মুআফিক জমিনো কাটাইয়া যাইবো। আমার আল্লায় জানাইতরা, فإن الجنة هي المأوى। ই বন্দারে আল্লায় জন্নত আপনার বানাইয়া রাখবা। কউক্কা সুবহানাল্লাহ। আর যে আল্লার বন্দায় নফসে খাইশাত মনে চলবো, তার মনর চাহিদারে জমিনো পূরণ করবো, তার মনে কইছে হারাম খাইতো, হারাম খাইবো, তার মনে কইছে সুদ খাইতো, সুদ খাইবো, তার মনে কইছে দুগুড়ি দরবার লাগাইতো, জমিনো দরবার লাগাইবো, আম তরে জমিনো চলবো। আমার আল্লায় ফরমাতরা, ই বন্দা লাগিয়া, فإن الجحيم هي المأوى। ই বন্দা লাগি আল্লায় জাহিম দুজখখান তৈয়ার করি রাখছে রে ভাই। এই জন্নত আল্লায় কত বড় বানাইছইন, আমরা মনে করিয়ার এই জমিনো আল্লায় পাঠাইছইন। কইরা কাইল কিয়ামতর ময়দানো সব থাকি বড় জন্নতর মালিক অইবা হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। কউক্কা সুবহানাল্লাহ। আল্লায় জন্নত বানাইছইন, যে জন্নত সব জন্নতুন নাঈম, সব থাকি যে হুরু যে জন্নত, অউ জন্নত জিব্রাইল যে সময় চক্কর দেবাত লাগছলা, কতখান যাবার বাদে গিয়া কইলা, "আয় আল্লাহ, জন্নতো কেমন আগুয়াইছি?" আল্লায় কইলা, "এ জিব্রাইল, শতভাগর এক ভাগও আগুয়াইতায় পারলায় না, অউ হেরান অইগেলায়নি।" অউ সময় জিব্রাইল ঘুরিয়া আইলা, সব থাকি হুরু জন্নতর 100 ভাগর এক ভাগও 70টা টাকনা দি উড়াল দিয়াও দাল লইতা পারছইন না। আর সব থাকি বড় জন্নত ভাই কত বড় অইবো, আমরা তো কল্পনা করতাম পারিয়ার না। কাইল কিয়ামতর ময়দানো সাহাবায়ে কেরামে জিগাইলা, "ইয়া রাসূলুল্লাহ, আয় আল্লাহর হাবিব, আল্লাহর জন্নতর সব থাকি বড় জন্নত কারে আল্লায় দান করবা?" অউ সময় জনাব নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামে কইলা, অউ সময় কইলা, "এ সাহাবায়ে কেরাম অকল, কাইল কিয়ামতর ময়দানো সব থাকি বড় জন্নতর মালিক অইবা আমার আখিরি জমানার নবীর উম্মত হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে।" আটটা জন্নতর ফিরিস্তায় বুলে বারইয়া, আটটা জন্নতর ফিরিস্তা বুলে দরওয়াজার সামনে বারইয়া ডাক দিবা, "ও আবু বকর, তুমি আমার বায় ঘুরিয়াও, ও আবু বকর, তুমি আমার বায় ঘুরিয়াও।" ও ভাই, কাইল কিয়ামতর ময়দানো আটটা জন্নতর ফিরিস্তা অকলে এক লগে আবু বকররে ডাক দিবা, যে আবু বকরে নবীর লগে মাথার ঘাম আপনার পাও দিয়া বাইয়া পড়ছে, সাপে কামড় মারছে, এর বাদেও আপনার আবু বকরে কান্দিছইন না। নবীজি আপনার দেখিয়া কইলা, "ও আবু বকর, আমার শরীরর মধ্যে এক ফুটা পানি পড়লো, তুমি কিতা লাগি কান্দরায়?" বলে, "ইয়া রাসূলুল্লাহ, আমি অউ কারণে কান্দিয়ার, আমার চউখ থাকি এক ফুটা পানি পড়ে, বিষাক্ত সাপে আমারে কামড় মারি দিলাইছে।" এ ভাই অকল, দুস্ত অকল আর বুজুর্গ অকল, কাইল কিয়ামতর ময়দানো, যেদিন হাশরর ময়দানো লক্ষ লক্ষ মানষর সামনে, আল্লাহর নবীর সামনে বারইবা, আর বারইয়া তান গনি গনি তান চেহারা মুবারক টানিবো। যারা নবীজির সুন্নতরে পালন কররা, এরারে বুলে একজন একজন করিয়া সুপারিশ করি করি জন্নতো লইয়া যাইবা। কউক্কা সুবহানাল্লাহ। অউ নবীর উম্মত হিসাবে আমরা জমিনো আইছি। আমি কওয়াত আছলাম, 1 নম্বর প্রশ্ন করবা, عن عمره فيما أفناه। অউ যত ভাইয়াইন আছি, আমার কথা আমি কইয়ার, এই জীবনর হিসাব যে সময় কিয়ামতর ময়দানো আল্লায় ধরাইবা, ভাই দেবা সম্ভব অইবো নি? থুড়া মাতউক্কা, সম্ভব অইবো নি? তে আমরা জমিনো অত ফাল কিতা লাগি ভাই? জমিনো যেলা মনে কয় অলা চলিয়ার, মনে করিয়ার এই জমিন ইখান মনে কয় আমার। আল্লায় ফরমাতরা, এই জমিনো তুমি তান ফালাবারি করিও না, এই জমিন ইখান আমার। আল্লায় ফরমাতরা, ولا تمش في الأرض مرحا إنك لن تخرق الأرض ولن تبلغ الجبال طولا। আমার বন্দা অকল, সিনা ফুলাই ফুলাইয়া, গরম উঠাইয়া, জাখরাইয়া জাখরাইয়া আমার জমিনো তুমি তান আটিও না। আমার জমিন ইখান তুমি তান কখনো ফাটানি সম্ভব অইতো নায়। আর ফাড়র বরাবর অই যিবায়, ইখানো তুমি তান কল্পনা করিও না। ولا تمش في الأرض مرحا إنك لن تخرق الأرض ولن تبلغ الجبال طولا। এই জমিন ইখান ভাই ফালাইবার জাগা নায়, নাচিবার জাগা নায়। ইখানো আটতে সময় আমার নবীজিয়ে কিলা আটিছলা, আমি হর হালতো অউ কথা আনতে লাগবো। আমার নবীজিয়ে আটিছইন কিলা, খাইছইন কিলা, পেশাব পায়খানা করছইন কিলা, নবীজিয়ে ভাত খাইছইন কিলা, মানষর লগে ব্যবহার কিলা করছইন, হকল জিনিস আল্লার নবীর ফর্মুলা মুআফিক আমরা জমিনো চলাফিরা ভাই করিলাই। আর আল্লার হুকুম আর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা মতো যদি জমিনো আমরা ভাই চলি যাই, ই বন্দার কুনু চিন্তা নাই, কুনু ডর নাই, কুনু ভয় নাই। আল্লায় কইতরা, ই বন্দার বান্দিরে আমি আল্লায় সাহায্য করা আমার ডিউটি। কউক্কা সুবহানাল্লাহ। আল্লায় ফরমাতরা, وكان حقا علينا نصر المؤمنين। হাছা লাগর মুমিন যারা জমিনো অই যিবা, এরার কুনু চিন্তা নাই, এরার কুনু ডর নাই, এরারে আমার আল্লায় সাহায্য করবা। কউক্কা সুবহানাল্লাহ। আল্লায় কইতরা, ও মুমিন অকল, তুমি তান ডরাইও না, কুনু চিন্তা করিও না। ولا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين। প্রকৃত যদি মুমিন তুমি বনি যিতায় পারো, তুমার কুনু চিন্তা নাই, কুনু ডর নাই, তুমি বিজয় অইবায়। যদি তুমি প্রকৃত মুমিন জমিনো বনতায় পারো, আল্লায় তুমারে সাহায্য করবো। দুনিয়ায় তো আল্লায় সাহায্য করবো, মউতর সময়ও সাহায্য করবো, কবরো যাবার বাদেও সাহায্য করবো, কাইল কিয়ামতর ময়দানো আল্লায় তুমারে সাহায্য করবো। আল্লার মেহেরবানি ছাড়া কিয়ামতর ময়দানো কুনু মানুষ জন্নতো যাবা সম্ভব অইতো নায়। 1 নম্বর আমি কওয়াত আছলাম, আমরা জীবনর হিসাব দেওয়া লাগবো। 2 নম্বর নবীজিয়ে ফরমাইতরা, وعن شبابه فيما أبلاه। এই জোয়ানগি আমরা হাবুয়ে পাইছি ভাই, যদি আল্লায় কাইল কিয়ামতর ময়দানো, নবীজিয়ে ফরমাইতরা, 2 নম্বর প্রশ্ন করবা জোয়ানগির প্রশ্ন। ই সময় আল্লারে যদি আমরা উঠিয়া কই, "আয় আল্লাহ, জোয়ানকির হিসাব কিতা দিতাম, মেঘালয়ে গেছি, অনো 20 বছর কাটাইছি, আরো জাগাত গেছি, আরো 10 বছর কাটাইছি, বিদেশ তো 50 বছর কাটাইলাইছি, কাটাইয়া তো জোয়ানকি শেষ অই গেছে, তার হিসাব কিতা লইতা?" ও ভাই, কিয়ামতর ময়দানো আল্লার নবীয়ে ফরমাইতরা, জোয়ানকির হিসাব 15 থাকি লইয়া 45র ভিতরে এক জোয়ানকি থাকে, হাবুর একবার তুরা উঠে, হাবুর একবার ফাল জানে কয়, হাবুই একবার জাখরাইয়া আটইন। এই জীবনর হিসাব ইখান কাইল কিয়ামতর ময়দানো আল্লার সামনে দেওয়া লাগবো, না দিয়া এক কদম পর্যন্ত, 1 ইঞ্চি পর্যন্ত আপনে আগেদি যাওয়া সম্ভব অইতো নায়। অউ যে তো ভাইয়াইন্তে জোয়ানকি কাটাইয়ার, এহুদ নাসারার তরিকা মতো আমরার বউত বদরপুর গেলে দেখা যায়, বউত ভাইয়াইন্তে চুলর বিভিন্ন ডিজাইন ধরাইয়া, আগে এক ডিজাইন আমরা হুরুবেলা দেখতাম, লাম্বা চুল রাখছে, মানষে তারে ডরাইতা, বাক্কা গুন্ডা মনো করতা। বাদে এক ডিজাইন দেখলে আমি হুরুবেলা ইয়াদ আছে, কান ঘুরিয়া চুল লকটিত আইয়া বুঝা যাইতো আরক ডিজাইন। এলগু এমন, তবে হিটা ডিজাইনও বাক্কা সুন্দর লাগতো। এলগু এমন এক ডিজাইন বার অইছে আমরার বদরপুর বায়, অইন্য বায় গেলে আমি দেখি, আপনারা ইবায় দেখা যার না অবশ্য। এলগু এক ডিজাইন, এক মডেল বার অইছে, দেখছইন নি? আগও খালি, গুড়িও খালি, আপনার খরও খালি, সাইডও খালি, ই সাইডও খালি। এখানে অনো অলা মুরগার সইটর দুইতে এক জরি রাখিয়া আমার ভাইয়ে মনে করে কত সুন্দর লাগে। ইতা ভাই মুসলমানি তরিকা নায়, নবীজির সুন্নত নায়, ইতা আপনার এহুদ নাসারায় বার করছইন। অউ হালতো যদি ভাই, আমার কথা আমি কইয়ার, যদি আমি মারা যাই, ফরিস্তা অকলে যে সময় কবরো নিয়া উঠাইয়া থইয়া আইবা, আইয়া ই হালত দেখার বাদে ভাই, মান রব্বুকা কইলে কিতা কইতায়? মা দিনুকা কইলে কিতা কইতায়? ই হালতো যে সময় আজরাইলর পয়লা তো গাঁট রইলো আজরাইলর, আজরাইল যদি তান আসলি সুরত ধরিয়া যদি ভাই অনো আইয়া উবাইন, অউ জাগাত আইয়া যদি উবাইন, এক বেটায় আর বাড়ি দেখতায় নায়। বুঝা গেছে নি? আজরাইলে যদি তান আসলি সুরত ধরিয়া অনো টেবুলো আইয়া উবা কয়, "মুল্লা বেটা তুরা দমলো, এরা আমি তুরা উবাই।" আসলি সুরত ধরিয়া যদি উবাইন আইয়া ভাই, এক বেটায়ও বাড়ি দেখতাম নায়, লগে লগে ডাট্টা অইয়া হাবুইরে মেডিকেল লইয়া যাবা লাগবো। অলা একদিন হাবুইর ভাই আইবো, এই মউতর গাঁট থাকিয়া কেউ বাঁচতায় পারতায় নায়। নবীজিয়ে ফরমাইতরা, মউত আইবার আগে আগে মউতর চিন্তা জমিনো করিলাও। কাইল কিয়ামতর ময়দানো 2 নম্বরে জোয়ানকির হিসাব দেবা লাগবো। আর 3 নম্বরে জনাব নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইতরা, তুমি জমিনো মাল কিলা কামাইলায়, হালালি তরিকায় কামাইলায় না হারামি তরিকায় কামাইলায়? আর কামাইছো যে কুনু লাইনে তুমি মাল কামাইছো, এই মাল তুমি কুথায় খরচ করলায়? এটার জবাব কিয়ামতর ময়দানো তন্ন তন্ন করিয়া আল্লার সামনে দেবা লাগবো রে ভাই। ও ভাই, মিজোরাম গেলায় কিলা তুমি টেকা কামাইলায়, নাগাল্যান্ড গেলায় তুমি কিলা লাইনে টেকা কামাইলায়, গরুর কারবার করলায় কিলা তুমি টেকা কামাইলায়, ব্যবসা বাণিজ্য করলায় কিলা তুমি টেকা কামাইলায়। 1 নম্বর, 3 নম্বর প্রশ্ন করবা তুমি মাল কিলা কামাইলায়। ও ভাই, মালর হিসাব দেবা লাগবো। আর মাল কামাইছো যে কুনু লাইনো, ইটা খরচ কুনবায় তুমি করলায়, ইটার জবাব দেবা লাগবো। যতক্ষণ পর্যন্ত কাইল কিয়ামতর ময়দানো এই মালর হিসাব দিতাম পারতাম নায়, আল্লার সামনে থাকিয়া বিন্দু মাত্র পাও সরানি সম্ভব অইতো নায়। আর 4 নম্বর আল্লার নবীয়ে ফরমাইতরা, ইলিম কতখান অর্জন করছলায়, ইটার উপরে তুমি আমল কতখান করছলায়। মনে মনে করায় বা, "ও হুজুর, আমরা তো ইলিম কিতা তলব করলাম, মেসাব তো অইতাম পারছি না, আমরা হাফিজ সাব অইতাম পারছি না, আমরারে তো আল্লায় মনে কয় প্রশ্ন করতা নায়।" ও ভাই, কাইল হাশরর ময়দানো প্রত্যেক মানষরে আল্লায় প্রশ্ন করবা। বলে সূরায়ে ফাতিহা থাকি লইয়া ইজা জুলজিলাতি পর্যন্ত বউত ভাইয়াইন্তে জমিনো আমরা মুখস্থ পারি। বলে, ইটার উপরে তুমি কতবার কেমন আমল করছলায়, ইটার জবাব কাইল কিয়ামতর ময়দানো আল্লার সামনে একটা একটা করি ভাই দেওয়া লাগবো রে ভাই। আইজ বউত ভাইয়াইন্তে আমরা সবাই মক্তবর পড়া বাদ দিয়া যেমতে নিয়া কোরআন শরীফ তুলিয়া থইছলাম, আইজ পর্যন্ত বউত ভাইয়াইন আছি, আইজ পর্যন্ত বার করিয়া একজন ভাইও আমরা চাইয়ার না। ও ভাই, কাইল কিয়ামতর ময়দানো আল্লায় ফরমাইবা, নবীজিয়ে ফরমাইতরা, আল্লায় কইবা, "ওয়ান ইলমিহি মাযা আমিলা ফি।" ইলিম তুমি কতখান অর্জন করছলায়, ইটার উপরে তুমি আমল কতখান করছলায়, এটার জবাব তুমি দেও। ও আমার নওজোয়ান ভাই অকল, আমার জোয়ান ভাই অকল, একদিন ইয়াদ রাখবায়, একদিন কান্দিবায়, যদি এই আপনার জীবনর হিসাব দিতাম পারি না, জোয়ানগির হিসাব দিতাম পারি না, মালর হিসাব দিতাম পারি না, ইলিমর হিসাব দিতাম পারি না, কাইল কিয়ামতর ময়দানো আল্লায় তুমার আমার একজনর গর্দন আল্লায় ছাড়িয়া দিতো নায়। আমার ভাই অকল, আমার দুস্ত অকল, আর বুজুর্গ অকল, এই মাদ্রাসায় কাইল কিয়ামতর ময়দানো তুমার আমারে সুপারিশ করি করিয়া জন্নতো লইয়া যাইবো, কও সুবহানাল্লাহ। আমার ভাই অকল, অকল, আমার দুস্ত অকল আর বুজুর্গ অকল, জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, কাইল কিয়ামতর ময়দানো আমার উম্মত অকলরে, যারা জমিনো আমার নবীর সুন্নতরে মায়া করছইন, নবীর সুন্নতরে জমিনো দাম দিছইন, এরারে নবীয়ে সুপারিশ করি করিয়া আপনার জন্নতো লইয়া যাইবা। কউক্কা সুবহানাল্লাহ। আর বউত মানুষ কাইল কিয়ামতর ময়দানো লক্ষ লক্ষ মানুষর সামনে কান্দিবা। আল্লাহ তাবারাকা ওয়া তাআলা ফরমাইবা, অউ সময় কইছইন, তুমার আমার কান্দর মাঝে দুইজন যে ফিরিস্তা আছইন, প্রত্যেকর কান্দর মাঝে দুইজন ফিরিস্তা আছইন। এই দুইও ফিরিস্তারে খালি কান্দ অখান সরিবার লাগি পাঠাইছইন। এই দুইও ফিরিস্তারে ডিউটিত পাঠাইছইন, কইছইন জন্মর বাদ থাকি লইয়া মউত পর্যন্ত দুইজন কান্দর মধ্যে বওয়াত আছইন। যে মুহূর্তে আপনে বালিগ অইছইন, লগে লগে খাতা আর কলম জুত করিলাইছইন। বন্দায় বালিগ অইছে মান থাকিয়া যুদি পয়লাও যে নমাজ কাজা করছে, ছাড়িছে, লগে লগে লেখি দিলাইবা। অউ আল্লার এক বন্দায় 100 টেকা সদকা করছইন, আল্লাহ আমার ইবার সদকার খবরখান মদিনায়ে তৈয়বাত পৌঁছাই দেউক্কা, আল্লাহুম্মা আমিন। ভাই অকল, পয়সা তো আবু ধরছে না, কিছু ভাই উঠি যাইতরা, বড় বড় উলামায়ে কেরাম অকল আছইন, ইনশাআল্লাহ কেউ উঠিবা না। আপনার দেখা দেখি আরো চাইরজন উঠিবা, গুনাগার আপনে অইবা। পেশাব তো আমি জুহর বাদে করলাম, আবু ইনশাআল্লাহ 12টার বাদে পারমু, কুনু অসুবিধা নাই। অতার লাগি ভাই জরুরত অইলে উঠিবা, আর না জরুরত ছাড়া উঠিবা না। কিছু ওয়াজ হুনিয়া, আর কিছু ফটো হুনিয়া, আর কিছু বাড়িত হুনিয়া, খাইর বিয়ার বেড়া লাগিয়া ঘুরিবা, একটা কথা আমল থাকতো নায়। অতার লাগি ভাই অকল, দুস্ত অকল আর বুজুর্গ অকল, আমি কওয়াত আছলাম, আমার ভাই অকল আর দুস্ত অকল আর বুজুর্গ অকল, যারা জমিনো নবীজির সুন্নতরে জীবনে আপনার ফিট করিয়া চলবো, এরার কুনু চিন্তা নাই, এরার কুনু ডর নাই, এরারে আল্লায় জমিনো মায়া করিয়া কিয়ামতর ময়দানো আল্লায় চালাইবা। আমার ভাই অকল, আমার দুস্ত অকল আর বুজুর্গ অকল, আমার মা বইন অকল, আমি 2 নম্বর আয়াতে কারিমা তিলাওয়াত করছি। আল্লাহ তাবারাকা ওয়া তাআলা ফরমাতরা, يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا। আল্লাহ তাবারাকা ওয়া তাআলা ফরমাইতরা, আইজ জমিনো আমি নমাজ পড়িয়ার, আমি বালা কাম করিয়ার, আমার ফুয়ার চিন্তা আমি করিয়ার না, আমি যেন নমাজ পড়িয়ার, আমার ফুয়ার চিন্তা করিয়ার নি, আমার ফুড়ির চিন্তা আমি করিয়ার নি। আল্লাহ তাবারাকা ওয়া তাআলা ফরমাইতরা, يا أيها الذين آمنوا, হে ইমানদার অকল, হে বিশ্বাসী অকল, آمنوا قوا أنفسكم وأهليكم نارا। পয়লা তোর অন্তররে, তোর দিলরে জাহান্নামর আগুন থাকি তুই বাঁচা। পয়লা নিজে নফসরে, নিজর নফসরে জাহান্নামর আগুন থাকি তুমি বাঁচাও। এর বাদে وأهليكم نارا, তুমার ফুয়া, তুমার ফুড়ি, তুমার বিবি, তুমার হামসায়া, গোটা আলমর মুসলমান অকলরে তুমি জাহান্নামর আগুন থাকি তুমি বাঁচাও। আইজ জমিনো আমরা বাবায় নমাজ পড়িয়ার, আমার ফুয়ার খবর আমি নাই, মায়ে নমাজ পড়িয়ার, আমার ফুড়ির খবর নাই, আমি নমাজ পড়িয়ার, আমার বিবির খবর নাই, আমি নমাজ পড়িয়ার, আমার বইনর খবর নাই, আমি আল্লাহ আল্লাহ করিয়ার, আমার বইনে যেলা মনে কয়লা চক্কর দেরি। আল্লাহ তাবারাকা ওয়া তাআলা ফরমাইতরা, পয়লা তুমি জাহান্নামর আগুন থাকি বাঁচো, এর বাদে وأهليكم, তুমার ফুয়া, তুমার ফুড়ি, গোটা হামসায়ার হকল মানষরে, আস্তা পৃথিবীর মানষরে জাহান্নামর আগুন থাকি তুমি বাঁচাও। এর বাদে ভাই জন্নতো যাইতা। আইজ আমি তবলিগো জমাতো যাইয়ার গিয়া, আমি আল্লাহ আল্লাহ করিলিয়ার, আমি ওয়াজো গেছি গিয়া, আমি আল্লাহ আল্লাহ করিলিয়ার, আমি পাঁচ ওয়াক্ত নমাজ পড়িলিয়ার, আমার ফুয়ায় চুল যেলা মনে কয়লা কাটিয়া ঘুরের, আমার বিবিয়ে নমাজ এক ওয়াক্ত পড়লে তিন ওয়াক্ত পড়ের না, ভাই একলা ফিরাকি করিয়া কিয়ামতর ময়দানো যাবার কুনু লাইন নাই। আমি কওয়াত আছলাম, এই দুইও ফিরিস্তায় কিয়ামতর ময়দানো দুইটা ডায়েরি লইয়া বারইবা, আর আল্লাহ বুলে স্বয়ং সামনে আইবা, আইয়া কইবা, "ও আব্দুর রহমান, তুমি আমার সামনে হাজির অও আইয়া।" ফিরিস্তারে কইবা, "এ ফিরিস্তা অকল, আমার আব্দুর রহমানর খাতাখান তুমি তাইন আমার সামনে লইয়া আও।" আল্লারে জমিনো আমরা কেউ দেখছি না, কিয়ামতর ময়দানো আল্লাহ অইবা আমরার প্রত্যেকর মালিক, জমিনো আল্লাহ মালিক, কিয়ামতর ময়দানো আল্লাহর সামনে আইয়া মালিকে কইবা, "مالك يوم الدين।" কিয়ামতর দিনর মালিক অইলা আমার আল্লাহ। আল্লাহর সামনে আইয়া আর নাম ধরিয়া ডাক দিবা কে, "ও আব্দুর রহমান, তুমি আমার ধারো আও, তুমি বালিগ অইছো মান থাকিয়া মউত পর্যন্ত বালা কাম তুমি কতখান করছো, আর বাদ কাম জমিনো কতখান করছো, আমি আল্লায় কইয়ার, আমার সামনে আইয়া তুমি জবাব দেও।" ফরিস্তা অকলে আপনার বালা আপনার ডায়েরি বার করিয়া, ডাইন ধারর ডায়েরি বার করিয়া, আপনার কইতরা ডেট সহকারে কোন মাটির তলে, কোন গাছর তলে, কোন জাগার মধ্যে কোন গুনা জমিনো করিয়া গেছো রে ভাই, date by date আল্লায় কাইল কিয়ামতর ময়দানর সামনে বার করিয়া কইবা, "বন্দারে, তুমি যেদিন বালিগ অইছলায়, পয়লা অক্তর নমাজ তুমি কিতা লাগি পড়লায় না, দ্বিতীয় অক্তর নমাজ পড়লায় না, তুমি বালিগ অইছো মান থাকিয়া মউত পর্যন্ত কত নমাজ তুমি কাজা করছলায়, কত নমাজ তুমি ছাড়িছলায়, একটা একটা করিয়া তুমার আমার চকুর সামনে ভাই হাজির করিয়া দিবা।" এর বাদে আপনার জমিনো যত ভাইয়াইন্তে জমিনো মিছা মাত জমিনো মাতিছি রে ভাই, আল্লায় কাইল কিয়ামতর ময়দানো একটা একটা করিয়া জীবনর সম্পূর্ণ গুনার কাম সামনে আনবা, আর নেকির কাম সামনে আনবা। ডায়েরি দুইওখান বার করিয়া বাম ধারর ফরিস্তায় বদ আমল দেখানি আরম্ভ করবা, আর ডাইন ধারর ফরিস্তায় নেক আমল দেখানি আরম্ভ করবা। হিসাব কিতাব মিলাইবা, মিলাইয়া যুদি আপনে বালা আমল করিয়া যাইন গি রে ভাই, আল্লাহ তাবারাকা ওয়া তাআলায় কইবা, "এ ফরিস্তা অকল, আমার বন্দার তুমরা পথ ছাড়ো।" ফরিস্তা অকলে দুইও আত ধরিয়া ধরিয়া, এলান দিয়া দিয়া, তকবীর দিয়া দিয়া, তুমার আমারে স্বাগতম জানাই জানাইয়া আপনার লইয়া যাইবা, গিয়া কইবা, "ও ফরিস্তা অকল, আমার বন্দারে আমি জন্নতর পাঠাই দিয়ার, আমার দয়ার মায়া করিয়া, আমার বন্দায় বালিগ অইছে মান থাকিয়া, আমার বন্দায় একবারও মিছা মাত জমিনো মাতিছে না, আমার বন্দায় বালিগ অইছে মান থাকিয়া, একটাও জমিনো নমাজ কাজা করছে না, আমার বন্দায় বালিগ অইছে মান থাকিয়া, জমিনো কুনু পরর মানষরে গালাগালি করছে না।" ও ভাই, যত গুনা জমিনো করিয়া যাইমু, আল্লাহর কাছে যত গুনা জমিনো করিয়া যাইমু রে ভাই, আল্লায় কইতরা, "বন্দারে, খালিস দিলে আমি আল্লাহরে ডরাই যাস, আমি আল্লায় তোর জিন্দেগির সমস্ত সাইয়্যাতরে আমি হাসানাত দি বদলিলাইমু।" সুবহানাল্লাহ। আল্লাহর বন্দারে আল্লায় স্বাগতম জানাই জানাইয়া নিয়া জন্নতর হাওলা করবা। আর এরপরে যুদি জাহান্নামর খাতা ইখান যে সময় বার করানি অইবো, বাম ধারর খাতা বার করানি অইবো, ও ভাই, যে সময় হিসাব দিতায় পারতায় নায়, আল্লায় কইবা, "ও বন্দারে, আমি আল্লায় তোরে খাবাইলাম, আমি আল্লায় তোরে বানাইলাম, আমি আল্লায় তোরে আত দিলাম, আমি চোখ দিলাম, আমি দিমাগ দিলাম, দুনিয়ার হকলতা জমিনো বুঝ পাইলে, মসজিদো আজান দেওয়া অইলো, কিতা লাগি আজান হুনিয়া নমাজো গেলে না? দুনিয়ার জমিনো কত ওয়াজ নসিহত জমিনো হুনলে, কিতা লাগি জমিনো মদ পান করলে, কিতা লাগি জমিনো মিছা মাত জমিনো মাতিলে, কিতা লাগি পররে জমিনো তহমত জমিনো তুললে, কিতা লাগি মানষরে নাহক গালাগালি করলে?" ও ভাই, কিয়ামতর ময়দানো আটকি ভাই রে ভাই, আল্লাহ তাবারাকা ওয়া তাআলায় জাহান্নামর ফরিস্তা অকলরে ডাক দিয়া কইবা, "এ জাহান্নামর ফরিস্তা অকল, সর্দার অকল, তুমরা আমার সামনে আও, আমার বন্দারে অলা ধরা ধরো, আপনার মুখর তলে দি ফালাইয়া, উন্দা করি ফালাইয়া, আর লঙ্গর লাগাইয়া টানি টানি জাহান্নামর মধ্যে নিয়া ফালাইবা।" নাউযুবিল্লাহ। শরীফুল বিবি এক বইনে 12গা সুপারি দিছইন, আল্লায় আমার ই বইনর সদকার খবরখান মদিনায়ে তৈয়বাত পৌঁছাই দেউক্কা, আল্লাহুম্মা আমিন। আমার ভাই অকল, আমার দুস্ত অকল আর বুজুর্গ অকল, অলা কইরা 2 নম্বর জাহান্নামর লেবাস লাগাইয়া, জাহান্নামর ফরিস্তা অকলে ধরিয়া আপনার জাহান্নামো লইয়া যাইবা। ও ভাই অকল, দুস্ত অকল আর বুজুর্গ অকল, আবো আমরার টাইম আছে, আবো আমরার সময় আছে, আবো যুদি আল্লারে আমরা ডরাই যাই, কিছু ভাইয়াইন খরেদি মনো কয় বইবার জাগা নাই, থুড়া একবার আমরা আগেদি লড়ি, ইনশাআল্লাহ ফায়দা অইবো। যুদি কুনু কষ্ট অয় না, থুড়া মেহেরবানি করিয়া আর আল্লার জিকির করউক্কা, আর থুড়া থুড়া যার যারই সামনেদি ফাঁক চাইয়া মারি লাগবা, আর চিল্লানি লাগতো নায়। আর আল্লার জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ। থুড়া আগেদি করউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জিকির কর সর্বদাই, জারি কর দোষ লদিবায়, খুলবে অন্তরের নয়ন, দেখবেন মওলার সিংহাসন। লা ইলাহা ইল্লাল্লাহ, জুরে বলো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মদ। জারি জারি একবার চিন্তা ফিকির করউক্কা ভাই। আইজ এই দুনিয়ার জমিনো আল্লাহর মোহাম্মদ আলী আর তার মেয়ে 200 টাকা। মোহাম্মদ আলী আর তার মেয়ে 200 টেকা দিছইন। আল্লায় এই ভাই আর এই বইনর সদকার খবরখান মদিনায় তৈয়বায় পৌঁছাই দেউক্কা, আল্লাহুম্মা আমিন। আমার ভাই অকল আর দোস্ত অকল, আমরার তো বউত এক সৌভাগ্য, এই মাদ্রাসা আছে, আর এই মাদ্রাসা ইনশাআল্লাহ আমি তো বাক্কা 2-3 বছর থাকি আইয়ার, এই মাদ্রাসায় কিয়ামতর ময়দানো ইখান একিন আর বিশ্বাস আছে। যে কর্মী অকলে অত মেহনত করিয়া, বাঁশ তুলিয়া, টেকা পয়সা দিয়া, জাগির খাবাইয়া, কত মেহনত করিয়া এই মাদ্রাসাত আপনারা দিতরা, ইনশাআল্লাহ আমি দিলো আত দিয়া করিয়া কাইল কিয়ামতর ময়দানো এই ঘররে আল্লায় উসিলা বানাইয়া আমরা প্রত্যেকরে আল্লায় জন্নতো লইয়া যাইবো, কউক্কা সুবহানাল্লাহ। ইখান একিন আর বেশি আছে। আমি গত বছর মাদ্রাসার ব্যাপারে মাতিছিলাম, ইবার এই ফিরা গেছি না, অইন্য হজরত অকল আছইন, ইনশাআল্লাহ মাতিবা আইয়া। আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, এই মাদ্রাসাত পড়তে গেলে আইজ দুনিয়ার জমিনো মসজিদ আর মাদ্রাসা যদি জীবিত থাকে, তে দিন জীবিত থাকবো রে ভাই। যেদিন মাদ্রাসা অকল